초주에 대한 내용입니다. 동문선, 서거정 등 15세기구요. 원문입니다. 번영문 2곡 제하에 내린 눈이 설날 아침까지 이르러 불어오는 새 봄바람에 어쩔 수 없이 녹는구나 쌍골의 의장은 그림자도 희미한데 오문다리엔 가죽신 소리 벌써 들리네 늘어선 하정반열의 조예에 옷이야 젖어도 춤추는 궁인들이 소매에 어울리리 금년 새해엔 진작 서기만 쌓오니 초주를 가득 들이며 민요와 함께 바치고저 초주에 대한 내용이 있는데요. 조립법은 없습니다. 자